ఫ్రీగా ఉంటుంది. రిలాక్స్. వదిలేండి, ఫ్రీగా వదిలేండి. అది కాలు తీసుకోండి, వదిలేయండి. సో కంప్లీట్ బ్యాక్ నుంచి ఫీల్ అయ్యారా? రైట్, బ్యాక్ నుంచి కంప్లీట్ ఫీల్ చేసిన ఫీల్ అయ్యారా? రైట్, కాలు తీసుకోండి, వదిలేయండి. ఫ్రీ వదిలే బాడీ, వదలలేదు నువ్వు, రిలాక్స్ ఉంటుంది. మళ్ళీ గాలి తీసుకో, వదిలే. మళ్ళీ గాలి తీసుకో, వదిలే. రిలాక్స్ ఉండాలి. ఓకే, నొప్పి అవుతుంది ఇక్కడ ఏమైనా ఇటువైపు? ఓకే. ఈ ఏరియా నొప్పి ఉందా ఏమైనా? ఈ ఏరియాలో